মাতো না কেনে তুমরা? আমার পকেটর টেকা কই? তুমার পকেটর টেকা কই? আমরা কিতা কইতাম, নন্দুরুয়া? কুকি চুয়ার মাত হুনো, টেকা কিন্তু আইজ না পাইলে বাড়িত ভূমিকম্প অইযিবো, মিসেস মর্জিনা বানু। এ, সুজা অইয়া উবাইতা পারইন না, তনাই লইয়া। আর খালি মাত হুনিও। এরে আব্দুল হাসিমর মা, আমারে তুমি কিতা কইতায় চাও? মাইয়া আবার তুমারে কিতা কইতা? সারা গাঁওর মানষে তুমারে টিকটিকি ডাকইন। কিতা কইলে রে আব্দুল হাসিম? গুন্ডা মার্কা বেটা আমি। হেই, আমারে দেখিয়া তোর ডর লাগে না নি? তুমারে দেখিয়া কিতা ডরাইতো, নন্দুরুয়া? তুমারে দেখিয়া আমার শরম লাগে। হ্যাঁ? আমারে দেখিয়া তোর শরম লাগে নি? হেই, ক, কিতার লাগি শরম লাগে? মানষে কয় না নি, তুমি বুলে টিকটিকি, আর আমি বুলে টিকটিকির ফুয়া। আব্দুল হাসিমর মা, হুনলায় নি তুমার ফুয়ায় কিতা কইলো? ঠিকউ তো কইছে, তুমারে কিতা আত্তি কইতো নি? বালিশর লাখান বেটির মাত হুনলায় নি? এরে, মা ফুয়ারে এনু বার থাকি বার করি দিলাইমু। করা হুকনা বেটার ফাল দেখো। এরে, ফালাফালি কম করো, নন্দুরুয়া। ফালাফালি করলে কিতা করবে তুই? আমি কুন্তা করা লাগতো নায়। যুদি বিলাইয়ে দেখে না নি, তে টিকটিকি মনো করিয়া তুমারে জাপটা মারি খাইলিবো, নন্দুরুয়া। কিতা কইলে রে হারামির বাচ্চা? যা সত্য তা বলিলাম, নন্দুরুয়া। এই আব্দুল হাসিমর মা, তুমি দেখি মুখ বন্ধ করি উবাই রইলায়, ব্যাপার কিতা, হ্যাঁ? হাসিমর বাপ, আমি মুখ খুললে ফুয়া দিয়া তুমারে ফড়িঙ্গর লাখান উড়াইলিমু। ইতা পারে না গো মাই, তনাই বড়া বেটাগুরে ইতা করিও না, এখানে বদুয়া লাগি যিবো। এই, আমারে তুমরা কিতা মনো করো রে? ইয়া আল্লাহ, ফড়িঙ্গে উড়াল মারি দিলা। আমি যাইরাম গি বাবা। তুমি উবাই রইলায় কেনে? ইনো উবাই আমার চেহারা দেখরায় নি, হ্যাঁ? এ, যে সুন্দর চেহারা খাতার। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। হ্যাঁ? ই কিতা কইলে? আমি কিতা শয়তান নি? আমি তো তুমারে কিচ্ছু কইয়ার না। ইকানো আমি ছাড়া কে আছে? আছে, আছে। শয়তান সব জাগাত থাকে, কিন্তু আমরার চউখর আড়ালে। মনু ভাই, ভালা অইতো না কইলাম। হুমকি দিও না চুমকি, মন্দ তুমি কিতা ঘটাইবায়? তুমার নামে ইভটিজিং মামলা দিমু। কেনে, কেনে? বুঝো না নি কেনে? সুন্দরী মেয়েরে রাস্তাত খাড়া করি ডিস্টার্ব করো যে। এ, যে সুন্দর ফেরত নি। তুমি কিন্তু আমারে অপমান কররায় মনু ভাই। তুমি যুদি মনে করো তুমারে আমি অপমান করিয়ার, আমার কিচ্ছু করার নাই। ঠিক আছে, এর পরিণাম কিন্তু ভালা অইতো নায়। ভালা মন্দ আমি বুঝিয়ার না, তবে যাচিয়া ঝগড়া করার অর্থ আমি বুঝি। কে যাচিয়া ঝগড়া করের? আর অর্থ কিতা বুঝরায়? ইতা কইতাম নায়, মনে মনে রইলো। অইছে, অইছে, তুমার লগে মাতিয়া টাইম নষ্ট। তে আর যাও, টাইম কামো লাগাও গিয়া। মনে রাখিও, এর বদলা আমি নিমু। ইটা ঝগড়া না, ইটা এক ধরনর প্রেমর প্রস্তাব। জোয়ান বুড়া মিলিয়া কইছি রে, নন্দুর ফুয়াইন। এই, সুন্দর করি মাত, টিকটিকির ফুয়া। এরে, টিকটিকির ফুয়া কইও না। এ শালো কুন অ্যাক্সিডেন্ট ঘটাইলিম, বুঝছো নি? কিতা বা নন্দুর ফুয়া, অ্যাক্সিডেন্ট হুনিয়া ডরাইয়া কান্দিরায় নি? না রে ফুত, ডরাইয়ার না। তে আর কিতা অইছে, কান্দস কেনে? অ্যাক্সিডেন্টর কথা কইতো মনো অইছে আমার দাদা গরু অ্যাক্সিডেন্টে মারা গেছলা। ই? গরু অ্যাক্সিডেন্ট? ইতা কিতা বে? ইতা কিতা নয়া বার অইছে নি নন্দুর ফুয়া? না রে ভাই, ইতা বউত আগর। তুইও দেখি বেটা হাসিমর লাখান আরুয়া, গরু অ্যাক্সিডেন্ট কিতা? অউ তো বা, গরুয়ে গুত্তা মারি মারিলিছে। তো এর লাগি ইগুরে গরু অ্যাক্সিডেন্ট কয় নি? তে আর কিতা কইতো? বিমান অ্যাক্সিডেন্ট কইতো নি নন্দুর ফুয়া? এই, তুই কিতা মাতস রে আরুয়া বেটা? তুই কিতা বুঝস? এরে, আমারে আড়ুয়া কইও না নন্দুর ফুয়া, শালা মার্ডার করিয়া আড়ুয়া অ্যাক্সিডেন্ট ঘটাইলিম। মাই, মাই, মাত হুনরায় নি গো ছাগি বাইচ্চার? এরে তফুর আলী চাচা, বেশি মাতিও না, কারণ তুমারে সহজ গিট্টুরে লইয়া পড়ি যাইবো। এ আসিফ, বুড়া বেটারে কইয়া সাহস বাড়ি গেছে নি? আমারে কিতা কস? এ গিট্টু, বুড়া কারে কস? আমার বয়স এবো 80 অইছে না। তে আর কয় কুড়ি অইলে বুড়া অইবায়? চুপ কর বেটা, তোরে কিতা কইতাম? এরে, তুমি তাইন দেখি মাইর লাগাই আইলায়, আমি কিন্তু ইতাত নাই, আমি বালা মানষর ফুয়া রে। তে আর ইনো বইয়া কিতা দেখস? ভাগ ইখান থাকি। ওই যাইরাম, তফুর ফুরফুর দেখতে লাগে চুর চুর। কিতা কইলে মুখ না ফুয়া? এ, মুখ না, মুখ না, মুখ না। আফজল নি রে, অনো উবা চাই। উবাইলাম চাচা। এ বেটা, বালা করি একবার তা আমারে চাইয়া দেখ চাইন। দেখছি চাচা। এখন ক চাইন, আমারে দেখতে কিলাখান লাগে? আপনারে তো দেখতে সুজা তিন সুতার রডর লাখান লাগের। দূর বিয়াদব, ইতা কিতা কস রে? আমি তোর বাপর বয়সী বেটা। আহা, রাগ করবা না, রড বলতে শক্ত সামর্থ্যবান বুঝাইলাম। সাব্বাস বেটা, অত চাচার মন খুশি করিল্লায়। আইচ্ছা চাচা, আর কুনতা জানতা চাইন নি? অয়, আরো একটা কথা, টিকটিকি চিনস নি তুই? জি অয়, জি অয়, অবশ্যই চিনি। ও বেটা, ক চাইন, টিকটিকির পাও কয়টা? নিঃসন্দেহে চাইরটা। আর আত কয়টা? আত নাই। তে তো আমি টিকটিকি নায়। জি না, জি না, আপনে তো রডম্যান, মানে শক্ত মানুষ। তে আর বেটা, মাইনষে আমারে টিকটিকি ডাকইন কেনে? বুড়ারে দিলাই উছলাইয়া। কিতা বেটা, মাতস না কেনে? আসলে চাচা, কিতা মাততাম? আমি হুনছি, চাচিয়ে মানষরে কইছইন আপনে টিকটিকি। কিতা মাতস? অয়, অয় চাচা, চাচিয়ে কইছইন আপনার পূর্বপুরুষ টিকটিকি আছলা। হে? চাচা, চাচিয়ে তফুর আলী চাচারে কইছইন, আমার নিজ কানে হুনছি। আল্লার কসম বেটা, আমার বাপ দাদা তোর আমার লাখান মানুষ আছলা। ইখান আমিও হুনছি চাচা, কিন্তু কিন্তু কিতা বেটা? চাচিয়ে ইতা মানষরে কওয়া ঠিক অইছে না। হে? আইরাম গো হাসিমর মা, আইজ তুমারে ঠিক করতাম। যাও টিকটিকি, আমি অখন রং দেখি। এই চুমকি, রাস্তা বায় আটতে কিতা আমার বায় চাওয়া লাগে নি? এক বেটা তাইন, তুমার শরীলো কিতা রং জ্বলের নি? তুমার বায় চাইতাম। রং জ্বলের না, তবে তুমার যে মন গলের, ইকটা আমি বুঝতাম পাররাম। জি না, চুমকির মন ফাত্তর, আগুন দিলেও গলতো নায়। গললেও লাভ নাই, আমার গেছে ইতা চলতো নায়। তুমার মতো কত বেটাইন আমার পিছে লাইন ধররা। তুমি কিতা বুটর বাক্স নি যে মানুষ তুমার পিছে লাইন ধরতো? মনু ভাই, আমার কিন্তু রাগ উঠি যার। উঠুক রাগ, আমি তুমার রাগ এলাও করি না, তুমারেও এলাও করি না। আমারে কিতা এলাও করতায়? আমি কিতা তুমার লগে বওয়াত নি? বইলেও কে দেখের, শরমে কিবা কইরায়ও না। তুমি অত বেহাইয়া কেনে? যাচিয়া মাতো খালি, তুমার লগে কিগে মাতে? আর ফিরাকি দেখাইও না, আমি কিন্তু জানি। কিতা জানো তুমি? তুমি আমারে লাইক করো। জি না, আমি তুমারে দুই চউখেও দেখতাম পারি না। তে আর আমারে দেখলে রাস্তাত বারাও কেনে? ইতা মাতিয়া কিতা বুঝাইতে চাও? আমি কিচ্ছু বুঝাইতাম চাইরাম না, আমারে অখন যাইতে দেও, হরিয়া গিয়া বাচি। তুমারে বিদায় দিতাম কিতা? তুমারে আমি আটকায় রাখছি নি? যাও ভাগো। ওকে, গুড বাই। তাইন মনু মিয়া। ও বেটা, যা তে, দেখ গিয়া তোর বাপ গেলা কই। তানরে আমি গিয়া কইলিতাম, টিকটিকিরে মনে অয় বিলাইয়ে ধরিয়া খাইলিছে গো মাই। দূর বেটা আরুয়া, অলক্ষী মাত মাতিস না, টিকটিকি অইলেও তো তোর বাপ। আর তুমার কিতা? আমি কিতা জানি না নি? লুকাইরা আছো না অন্দুরুড়ি। কিতা করবে রে পুত, আল্লার হুকুম। আর মাতিও না গো মাই, দুনিয়াত আর বেটাইন পাইছো না, বিলাইর মুখর আহার আনছো খাইয়া। আব্দুল হাসিমর মা, কও চাইন আমার পূর্বপুরুষ কিতা আছলা? আমি কিতা কইতাম? মনো কয় বাঁশ বেপারী আছলা। অইতো পারে গো মাইজি, এর লাগিউ তো মন্তাজগঞ্জর মন্তাজ আলী বাসা লাগান ডান্ডি গেছে তাইন। হায় রে বিয়াক্কলর জাত। বিয়াক্কল নায় বা, আমি কিন্তু কুকিজ ফুয়া। তোরে কিচ্ছু কইছি না, আমি তোর মারে কইরাম। কিতা কইতায় আমারে? এরে, আমার পূর্বপুরুষ কিতা আছলা, অখান তাই কইলিতায় তুমি। ইতা আমি কিতা কইতাম? তুমিও না বালা জানো। আমি যুদি জানি, তে তুমি তফুর আলীরে কিতা কইছো? ও হুনো মাত, আমি তফুর আলীরে কই পাইতাম? তে আর হে জানে কিলা আমার পূর্বপুরুষ টিকটিকি আছলা? আমি কিতা তারে কইছি নি তুমার পূর্বপুরুষ আর পশমর পুরুষর কথা? এরে, আমি সব খবর পাইছি কিন্তু। ও বা, ইতা মাত বাদ দেও। ও টিকটিকির বিষয়টা একটু বুঝি। আর ইতা পূর্বপুরুষ তুমি কিতা করতায় কইলাও? শুনো, অন্ধুর ফুয়া। এই, চুপ কর, হারামির ফুয়া, হারামির ঘরো হারামি। এরে, চিল্লাইয়া ফাল্লাইয়া কিতা আরাম পাও, শুনো, অন্ধুর ফুয়া? আবো মাতস নি, জরুরি বিষয়টা তো দিলে নষ্ট করিয়া। অত মাত না, ঘরো আও বাপ ফুয়া, খাওয়ার সময় অই গেছে। আইজ ভাত খাইতাম নায়, আইজ তুমরা মা ফুয়ারে খাইয়া শান্তি অইমু। শুনো, অন্ধুর ফুয়া টিকটিকি, ও ভাই, আমি তাহলে বিলাইয়ে ধরে খাইলিবো, খাইলিবো তোমারে। হারামজাদার ফুয়া রে, আইজ তোরে। এরে, খবর কিচ্ছু পাইছো নি? কিতা খবর বেটা গিট্টু? হাসিমের বাপে তুমারে তুকাইরা, পাইলে খবর আছে। দূর বেটা, হে কিতা করতো? তার কুনু টাইম আছে নি আমার গেছে? তারপরেও আরুয়া মানুষ, একটু সতর্ক থাকিও। হে বেটা, আমি কিতা কম আরুয়া নি? তার লাখান বেটারে আমার চাক্কাত বান্ধিয়া লইয়া যাইমু। ওবা, চাক্কা পাইতায় কই? তুমার বডিত কিতা চাক্কা লাগাইল নি? আহা, এ বেটা, চাক্কা বলতে কইয়ার টেঙ্গো বান্ধিয়া লইয়া যাইমুগি। ওহো, অখন বুঝছি। ওবা, বড় বড় মাত তো তুমিউ হিকিলাইছো দেখা যায়। আমার মাত যেলা বড়, কাম অলা বড়। অয়, অয়, ইতা তো আমারও দেখা আছে। হেই, খেজা মারি মাতস কিতা বে? না, হি খেজা মারিয়ার না। তবে পুরাপুরি বিশ্বাসও করিয়ার না। তোর বিশ্বাস করা না করা আমার কিতা আইলো গেলো? আচ্ছা, বাদ দেও ইতা মাত, ইতা ফালতু মাত মাতিয়া লাভ নাই। তে আর চল আমার লগে, এখান থাকি ঘুরাইয়া গিয়া আই। তে আর চলো, আও। এরে মনু ভাই, তুমারে পাইয়া ভালা অইছে। কিতা ভালা অইছে? ও। আমার বিয়ার দাওয়াত দিতাম, সুনন্দর ফুয়া। তোর বিয়া? কুন দিন তোর বিয়া? আমি জানি নি কুন দিন, সুনন্দর ফুয়া। অইলে বাবায় কইছইন বেশি দেরি নাই। হাছা নি? ওই, ওই, তুমার দাওয়াত, বিয়াত যাইও, মিস করিও না কইলাম। ইনশাল্লাহ যাইমু। টিকটিকিয়ে কুন্তা কইবা নি? তাইন আরবার কিতা কইতা? তানরে দরকার অইলে আমি বান্ধিয়া থইয়া বিয়া করমু। ই কিতা কস বে? এরে, ঠিকউ কইরাম। তুমি বিয়াত যাইও, মিস করিও না কইলাম। আচ্ছা, তে আর আমি অখন যাই, আমার থুড়া কাম আছে। তুমি কিতা কাম করো সুনন্দর ফুয়া? সারাদিন খালি চক্কর দেও দেখিনু। তুই ইতা বুঝতে নায়, তুই অইলে আড়ুয়া বেটা। ও হুনো, আড়ুয়া অইলে বিয়া অইবো কিলা? আমি অখন আড়ুয়া নায় রে বাবা, সুনন্দর ফুয়া। কিলা বুঝতাম তুই আড়ুয়া নায়? মাইয়ে কইছইন আমি ঠিক আছি, অইলে বাবার কিছু সমস্যা আছে। তান আবার কিতা সমস্যা? ইতা কইতাম নায়, ইখান কইলে সমস্যা আছে, সুনন্দর ফুয়া। আচ্ছা রে বা হর, আমার দেরি অই যার, পরে দেখা অইবো। ঠিক আছে যাও, অইলে বিয়াত যাওয়া কিন্তু মিস করিও না সুনন্দর ফুয়া। ওকে, গুড বাই। এ তো বুড়ালি নি রে, অনো উবা চাই। ও পড়লাম আরক ঝামেলাত। তুই কিতা ঝামেলাত পড়তে রে? ঝামেলাত ফালাইছত তো আমারে। আমি তুমারে কিতা ঝামেলাত ফালাইতাম? এই, ক চাইন, আমার বউয়ে তোরে কিতা কইছে? ও হুনো বা, তুমার বউয়ে আমারে কিতা কইতো? না, না, কইছে, কইছে, আমার গেছে প্রমাণ আছে। আন্দু মাতলে অইবো নি? দেখি, কিতা তুমার প্রমাণ? প্রমাণ অইলো, সরাসরি দেখরা মানুষ আছে। ছি, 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 ছি। তুমি আরেকজনর বউর লগে ফিরিতির মাত মাতো। তুমি তো মিয়া বড় লুচ্চা মানুষ। হেই, তুই কিতা বেটা আরোখান বাহরে নি? তুমারে দিয়া আমার সন্দেহ আছে রে বাবা। কেনে বেটা? অত সন্দেহ কেনে তোর? ঘরো তুমার বউ নাই, হিবায় ফাইলায় আব্দুল হাসিমর মাই। ইনো তো বড় একটা ঘ্রাণ ঘ্রাণ লাগের বা। আস্তাগফিরুল্লাহ। ফিরাকি দেখাইস না রে তহুর, আইজ কিন্তু ঘটনা ঘটাইলিমু। দূর মিয়া, বন্ধ করো সিকাসিকি, আমারও কিন্তু রাগ উঠি যার। এ, চুরর মার বড় গলা। তুই আর মাতিস না বেটা, তুইও অইলে সবতার মূল। অয়, অয়, আমি তো হক মাত মাতিলাইছি। তফুর আলী, জানিয়া রাখিও, আমি তুমার নামে পরকিয়ার মামলা করমু। হ্যাঁ। হে? খালি মামলা নায়, হাসিমর মারে তুমি গছা লাগবো। আল্লাহ মাবুদ, ই কুন বিপদো পড়লাম আমি? বিপদর দেখছত কিতা? তুমারে মাটির তল লইয়া লক ছাড়মু। আচ্ছা, আচ্ছা, যাও, পারলে কিচ্ছু করি লাইও। এই, করমু না নি তে, কিতা মনে করছো তুই আমারে? ও চাচা, আমারে আপনার লগে পাইবা। তে আর থাকিস অনো, আমি হাসিমর মার লগে দেখা করি আই। এ বেটা, হি হি করিস না। থুড়া ঢং করলাম বা। অতা মাইনষর লগে ঢং করিস না বেটা, কুনবায় রং করিয়া ফাঁসাইলিবো। তে আর ঢং করতাম না, চলো আটি। আট। চলো। ওই, মাইজি। আইজো মনে হয় মাইজি, আমার কইনা দেখা অইতো না, কইনা দেখা যাওয়া অইতো নায়। ও দেখছত নি, আমি এমনু মাতিনি, ই বেটা বারইয়া হারলে আর কুছ খবরও নাই। এ রে, খালি বাবা অইয়া ঠেকাইছইন, নাইলে একদিনর গল্লা চালানে গো মাই ঠিক অই গেলা অনে। দূর বেটা আরুয়া, বাপরে অতা কইতো পারে নি? পারে, পারে সোনা বন্ধুর ফুড়ি, বেটার খাইছলতর দুষে ইতা কওয়া যায়। না, সবতার পরে তোর বাপরে পুত। তুমি গো মাই তুমি কি? তুমার লগে বেটার মস্তি নষ্টি আছে। ঠিক কইছত বেটা, তোর মার চরিত্র খারাপ। ইয়ে, ইতা কিতা মাতো তুমি? তফুরর লগে তুমার কিতা লেনদেন চলে? ছি, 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 ফুয়ার সামনে মাতুন ইয়তান। ইতা মাত মাতে মাত পাইবা। আগে আমারে লইয়া কইনা দেখাত চলো। ঠিক কথা কইছত, এখন শুভ কাজো বারইতাম, আইয়া ব্যবস্থা করমু। অইছে তে, বারো, আর সময় নষ্ট করিও না। তেলাইস না গো মর্জিনা, আমি বারই গেলে তুমি স্বাধীন, নানি? ইতা কি জাত মাত মাতো তুমি? হক মাতলে তো গাত জ্বলবো গো মর্জিনা। হায় রে হায়, আও রে বা জলদি, শুভ কামো বারইতাম বা। ওই, চল, চল, দরজা লাগাও। ওই লাগাই দেও, সকালে সকালে লাগাই দেও। সুনাম দুর্গা এমন লেট করলি তো। কেন বাগান দিতে আসলে? ও ভাই। কোন দিন বিলাইয়া যাবটা খাইলি ও থাকতে। ইতা কিতা কস বেটা আফজল? আমি ঠিকউ কইরাম চাচা, টিকটিকি বেটায় কইছে আপনার নামে মামলা দিবো। আমি বুঝলাম না, বেটা ইগু আমার পিছে লাগলো কেনে? ইয়াল্লা, ঢঙ্গি নি রং ধরিলা। সব বেজাল তুই লাগাইছত বেটা, এখন কিতা করতে কো? চাচারে কইরাম, আপনে একবার গোপনে মর্জিনা চাচির লগে দেখা করউক্কা। এ? তান লগে আলাপ করলে বিষয়টা বুঝতা পারবা। না রে বাবা, ইতা মাতউ মাতিস না, এমনেউ বেটায় নানান সন্দেহ করে। তে আর মামলা অইলে কিতা করবা? এ আফজল, হাছাউ মামলা অইবো নি রে? হাছা কইয়ার, মিছা নায়। দূর বেটায়, ইতা অত সুজা নি। কিতা দিয়া মামলা করতো? চাচায় মনে কয় রং মাতরা। এই, তুমরা রং মাতি মাতি বিষয়টা বেটা বাড়াইরায়। আমারে সন্দেহ করিও না চাচা, দুশমন তুমার ঘরো। এই, ইখান কইয়া আমার বায় চাস কেনে? আমি কিতা তান দুশমন নি? এই, তে আর কিতা? তোর কারণেউ সব ঝামেলা। ওবা, রাগ করো কেনে তুমি? তে আর কিতা করতাম? খুশিতে নাচতাম নি? যতউ কইন, মামলা করি কথা, নাচার কুনু প্রশ্নউ উঠে না। কও চাইন রে বা, অনে কিতা করতাম? ওবা চাচা, চলো, মর্জিনা বেটির কাছে যাই। এবো অগুর মাত মাতস নি? হুনলে না নি টিকটিকিয়ে কিতা কইয়া গেল? হ্যাঁ? ই তো আরো মহা মুশকিল। চাচায় কিতা করতা? কুনু সিদ্ধান্ত নিলা নি? কিওর সিদ্ধান্ত রে? হরো তুমরা আমার সামন থাকি, যাও। ওই আও গিট্টু ভাই, চাচারে একলা থাকতে দেও। তে আর চল আফজল, যাইগি আমরা। আইজ আমি কেউরে কিচ্ছু কইতাম চাই না। আর বাপ মারিও না, কাইল আমারে আব্দুল হাসিম ভাইর লাগি দেখিয়া গেছইন। তে আর কিতা, আমেরিকার প্রেসিডেন্ট অওয়ার কথা নি? এরে, ভালা অইতো নায় কিন্তু। ভালা অইবো। আব্দুল হাসিম পাগল অইলেও মানুষটা ভালা আছে। ঠিক আছে, আমি আমার মতামত জানাইলিমু। হে? কিতা মতামত জানাইবায়? আমি কইমু, আমি রাজি আছি। চুপ করো। আমি কিতা মরি গেছি নি? আমি কাইলউ পাঠাইমু আব্বা আম্মারে তুমাতান বাড়িত। তে আর অতদিন বাপ মারছিলা কেনে? তুমি কিতা করছো? তুমি তো আরো বেশি বাপ মারছো। তে আর আমি এখন যাই। না, না, পরে যাইবায়। একটু আলাপ করি। কিতা আলাপ করতায়? হাসিমর আলাপ করি, তারা গিয়া কিতা করলা? আর মাতিও না, আমার আব্বারে গিয়া ডাকে ভাইসাব। তে তো তুমি তার ভাতিজি, আর আমার চাচা শ্বশুর। অইছে, আর ইয়ার্কির দরকার নাই, আমি এখন বাড়িত যাইতাম। আহা, যাইবায় তো। এরে, গান এগু হুনিয়া যাও। না না, ইতা অখন নায়, গান হুনার বহুত সময় পাইমু। এরে, এক কাম করো, অবায়দি কত সময় ফাকাইয়া উকাইয়া যাই। আচ্ছা, চলো। আর কান্দিস না রে পুত, মাঝি ছাড়া নৌকা তো অলাউ চলে। আর মাতিও না টুনা বুড়ি, ভালা মাঝি মিলাইতে পারতো না নি আগে। এরে, আমি কিন্তু তুমরা মা ফুয়ার মাত সবটাউ বুঝরাম। তুমি আর বুঝিয়া কিতা করতায় টুনা ফুয়া? এক ফুয়া, অগুতারেও পাররায় না তুমি বিয়া খান করাইতায়। কিলা দিতাম? হেই, ফুরির বাপরে তুই ভাইসাব ডাকতে কে কইছে? কেনে? তুমি নু ভাইসাব ডাকলায়, আমি ডাকলে সমস্যা কিতা টুনা ফুয়া? চুপ কর, কারে কিলা ডাকতে অখানও হিকছস না, তে বিয়া করতে কিলা? অত যুক্তি দেখাইও না, ফুয়ায় কিবা বুঝের না, তুমিও তো তার লাখান ঢিলা। এরে মর্জিনা, আমারে ঢিলা কইও না, আমি ঢিলা অইলে তে বিয়া করলাম কিলা? ইতা তো তিন বেড়া লাগিয়া বিয়া করিলাইছো, নাইলে এখনো লেজ নাই চণ্ডীর ফাটো অইয়া ঘুরাইলায় অনে। এই কন্যাসনি, আইজ কিবা ঘটনা ঘটাইলিতাম। তুমি কিতা ঘটনা ঘটাইতায় টুনা ফুয়া? এরে, আস্তে হাক মারে, কালো বিলাইয়ে যদি উঠবাইলায়, তে তুমার ঘটনা ঘটাইলিবো। হাছা কইছত বেটা আব্দুল হাসিম। এই, তুমরা আমারে কিতা পাইছো? কিতা মনো করো আমারে? সারা দুনিয়ার মানষে তুমারে যেতা মনো করইন, আমরাও অতা মনো করি টুনা ফুয়া। তার মানে তুমরা আমারে টিকটিকি মনে কররায়? ইখান আবার জিকার করা লাগে নি? বিপদি বানাইও না, না করলাম। এরে বাবা, বিয়া কিবা আর করতাম নায়, অইলে তুমি বাবারে কিবা মানুষ বানাইতাম। মিসেস মর্জিনা বানু, আইজ কিবা মা ফুয়ার আয়ু শেষ। এরে, আর মাতিও না কইলাম, হেটে ধরিয়া বান্ধিলিমু টুনা ফুয়া তুমারে। দম ল রে কুকির ফুয়া, তোরে লইয়া আমি দেশান্তরি অই যাইমু। তো আইজ টুনা ফুয়া আমারে মারিলিবো রে।